ꓥ ꓪ ꓪꓴ-ꓢ ꓬꓲ ꓣꓱꓽ ꓛꓰ ꓑꓶꓸ ꓓꓴ ꓣꓳ ꓕꓱ ꓡꓱ ꓟꓳꓻ ꓡꓯꓽ ꓘꓳ ꓗꓪ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓳ꓿ เพราะพระคุณของพระเจ้า ที่เราได้เจอกัน ขอบคุณพระเจ้า ꓠꓬꓲ ꓟꓲ ꓕꓱ ꓕꓲ ꓙꓵꓹ ꓗꓪ ꓮꓸ ꓓꓲꓽ ꓗꓹ ꓛꓲˍ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓥ ꓢꓲ ꓪꓴ-ꓢ ꓔꓯ ꓟꓲ ꓓꓳꓽ ꓖꓶˍ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓕꓱ ꓡꓱ ꓣꓳ ꓔ ꓧꓳꓹ ꓔ ꓑꓯꓹ ꓬꓲ ꓡꓯꓽ ꓘꓳ ꓗꓪ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓠꓲꓹ ꓘꓪ ꓫꓸ ꓥ꓿ วันนี้เป็นวันที่ดียิ่งวันหนึ่งที่เราได้มีโอกาสมาสรรเสริญพระเจ้าและให้เกียรติพระเจ้า ꓕꓱ ꓗꓪ ꓥ ꓠꓴꓽ ꓥ ꓟꓲ ꓮꓸ ꓓꓲꓽ ꓗꓹ ꓛꓲ ꓕꓱ ꓗꓪ ꓐꓲ ꓫꓬꓹ ꓢꓴ ꓥ ꓟꓲ ꓮꓸ ꓓꓲꓽ ꓗꓹ ꓛꓲ ꓠꓲ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓢꓴ ꓥ ꓟꓲ ꓢ ꓘꓳꓼ ꓗꓪ ꓚꓪ ꓡꓰ ꓢꓴ ꓪꓽ ꓧꓪꓽ ꓓꓴ ꓟ ꓠꓬꓲꓸ ꓟꓲ ꓗꓪ ꓛꓲ ꓩꓴ ꓪꓽ ꓧꓪꓽ ꓓꓴ ꓠꓽ ꓙꓲ ꓢꓲ ꓠꓴ ꓪꓽ ꓐꓱ ꓶ ꓥ ꓟꓲ ꓪꓽ ꓘꓴ ꓙ ꓐꓯ ꓕꓽ ꓥꓪ ꓠꓴꓽ ꓗꓷ ꓗꓲ ꓪꓽ ꓘꓴ ꓙ ꓪꓴꓸ ꓕꓽ ꓧꓪꓸ ꓡꓰ ꓕꓽ ꓥꓪ ꓠꓴꓽ ꓗꓷ ꓮꓽ ꓘꓶꓸ ꓗꓹ ꓛꓲ ꓣꓳ ꓮꓽ ꓙꓵ ꓢꓴ ꓥ ꓟꓲ ꓮꓽ ꓘꓶꓸ ꓗꓹ ꓛꓲ ꓟ ꓑꓶꓸ ꓓꓴ ꓠꓬꓲꓸ ꓟꓲ ꓕꓱ ꓗꓪ ꓟꓬꓽ ꓙꓵꓽ ꓠꓽ ꓔ ꓢꓲ ꓠꓲ ꓕꓱ ꓗꓪ ꓟꓬꓹ ꓛꓲ ꓕꓱ ꓡꓱ ꓐꓱ ꓕ ꓠꓲꓹ ꓗꓪ ꓐꓰ ꓡ ꓢꓴ ꓡ ꓗꓪ ꓚꓳ ꓶꓼ ꓤ ꓗꓪ ꓐꓰ ꓑ ꓕꓲ ꓗꓪ ꓐꓰ ꓕꓱ ꓡꓱ ꓡ ꓟ ꓑꓶꓸ ꓓꓴ ꓮꓽ ꓘꓶꓸ ꓠꓲꓹ ꓘꓪ ꓫꓵ ꓥ꓿ เราทุกคนได้อธิษฐานเผื่อ แล้วก็ตลอดเวลาที่ผ่านมาได้อยู่ร่วมกัน แล้วก็ได้มาชุมนุม ได้มาทำกิจกรรมร่วมกัน แล้วก็มีความสำเร็จเกิดขึ้น ทำให้เราทุกคนดีใจมากครับ ꓕꓱ ꓡꓱ ꓫꓵꓽ ꓪꓴ-ꓢ ꓡꓰ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓢꓲ ꓢꓳ ꓧꓪꓸ ꓡꓰ ꓝꓲˍ ꓟ ꓕꓱ ꓡꓱ ꓫꓵꓽ ꓦꓬꓼ ꓠꓬꓲ ꓖꓶ ꓡ ꓟ ꓑꓶꓸ ꓓꓴ ꓟꓽ ꓓ ꓟ ꓠꓬ ꓠꓬꓲꓸ ꓟꓲ ꓕꓱ ꓪ ꓜꓲꓼ ꓡ ꓢ ꓙꓵꓽ ꓠꓬ ꓣꓳ ꓕꓲ ꓠꓲꓹ ꓕꓲ ꓪꓺꓼ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓴ ꓓꓴ ꓥ ꓪ꓿ ขอบคุณพระเจ้าที่พระเจ้าให้สติปัญญากับเรา และเกิดความสำเร็จในที่นี่ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓬꓲ ꓐꓯ ꓘꓶꓽ ꓗꓪ ꓐꓰ ꓮ ꓟꓶ ꓠꓬ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶꓽ ꓗꓪ ꓐꓰ ꓕꓱ ꓡꓱ ꓙꓻ ꓡꓯꓽ ꓘꓳ ꓙꓰˍ ꓥꓳ꓿ อยากจะกล่าวพระวจนะของพระเจ้า 2 ꓘꓳ ꓡꓱ ꓕꓳ ꓕꓳ ꓶ 9 ꓕꓱ 15 ꓝꓲꓸ ꓗꓪ꓾ 2 โครินธ์ บทที่ 9 ข้อ 15 ꓪꓴ-ꓢ ꓡꓯꓼ ꓫꓴ ꓐꓯ ꓖꓴ ꓟꓽ ꓓ ꓟ ꓑꓶꓸ ꓓꓴ ꓬꓲ ꓔꓯ ꓫꓸ ꓟꓳ ꓐꓰ ꓐꓳ ꓔ ꓡꓳ꓿ เพราะพระคุณของพระเจ้า เราถึงได้ขอบคุณพระองค์ ꓮꓸ ꓫꓵ ꓪꓴꓸ ꓠꓬꓲ ꓪꓴ-ꓢ ꓡꓯꓼ ꓫꓴ ꓐꓯ ꓕꓽ ꓠꓽ ꓠꓲ ꓮꓽ ꓙꓵ ꓡꓱꓸ ꓦꓶꓻ ꓡ ꓕꓲ ꓠꓬꓲ ꓗꓪ ꓐꓰ ꓦ ꓔꓬ ꓟ ꓟꓲꓽ ꓦꓲ ꓢꓯꓼ ꓮꓽ ꓙꓵ ꓟꓲ ꓪꓴ-ꓢ ꓖꓶ ꓡ ꓕꓳ ꓶ ꓢꓳꓸ ꓟ ꓗꓪ ꓟꓲ ꓙꓽ ꓝꓲ ꓠꓲꓹ ꓢꓷꓸ ꓠꓲꓹ ꓖꓶ ꓡ ꓢꓲ ꓠꓲ ꓠꓬꓲꓸ ꓟꓲ ꓗꓪ ꓛꓲ ꓢꓯꓸ ꓔꓬ ꓪ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓳ ꓐꓯˍ ꓟ꓿ ทำไมเราถึงเรียกพระคุณของพระเจ้า เพราะพระเจ้าทรงเป็นผู้เลี้ยงดูเราตั้งแต่เรากำเนิดจนถึงตอนนี้ และทุกอย่างสรรพสิ่งในโลกนี้เป็นของพระเจ้า ꓠꓬꓲ ꓟꓲ ꓕꓱ ꓗꓪ ꓐꓳ ꓔ ꓟ ꓡꓰ ꓐꓰ ꓕꓲ ꓡꓰ ꓢꓷꓸ ꓠꓲꓹ ꓪꓴꓸ ꓔꓴ ꓖꓴ ꓢꓷꓸ ꓠꓲꓹ ꓪꓴꓸ ꓬꓲ ꓚꓰ ꓟ ꓠꓽ ꓠꓲ ꓪꓴ-ꓢ ꓥ ꓪ꓿ ตามที่ได้เขียนไว้ตรงนี้นะครับ จุดเริ่มต้นของสติปัญญาคือมาจากพระเจ้า ꓪꓴꓸ ꓕꓲ ꓘꓶꓽ ꓗꓪ ꓙꓻ ꓡꓯꓽ ꓘꓳ ꓠꓲꓹ ꓫꓵˍ ꓟ ꓠꓬ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓧꓪꓸ ꓡꓰˍ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓳ꓿ สิ่งแรกที่จะมาแบ่งปันก็คือ ขอบคุณพระเจ้าที่เราได้เรียนจบ หรือศึกษาจบ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓢꓴ ꓒꓬꓱꓼ ꓡ ꓟ ꓠꓬ ꓮꓽ ꓐꓽ ꓮ ꓟ ꓙꓳˍ ꓟ ꓑꓶꓸ ꓓꓴ ꓣꓳ ꓒꓬꓱꓼ ꓡ꓾ ꓣꓳ ꓒꓬꓱꓼ ꓡ ꓟ ꓑꓶꓸ ꓓꓴ ꓤ ꓠꓱ ꓕꓲ ꓟ ꓒꓬꓱꓼ ꓡ ꓕꓯ ꓣꓳ ꓥ ꓟꓲ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓢꓴ ꓒꓬꓱꓼ ꓡ꓿ ที่เราเรียนรู้ได้ เพราะว่าจากคุณพ่อคุณแม่ จากพระคุณของคุณพ่อคุณแม่และจากพระเจ้า ꓮꓽ ꓐꓽ ꓮ ꓟ ꓟꓽ ꓙꓳˍ ꓥꓳ ꓐꓯ ꓠꓬ ꓣꓳ ꓮ ꓡꓲ ꓗꓪ ꓐꓰ ꓞꓳ ꓤ ꓕꓲ ꓣꓳˍ ꓟꓲ ꓟꓽ ꓒꓬꓱꓼ ꓡ꓿ ถ้าเราไม่มีคุณพ่อคุณแม่ เราไม่สามารถเป็นมนุษย์ได้ ꓕꓱ ꓡꓱ ꓗꓹ ꓟ ꓑꓶꓸ ꓓꓴ ꓣꓳ ꓓꓻ ꓢꓴ ꓢꓷꓸ ꓢꓴ ꓪꓽ ꓠꓬꓲ ꓢꓴ ꓒꓬꓱꓼ ꓡ ꓕꓯ ꓮꓽ ꓐꓽ ꓮ ꓟ ꓔꓯ ꓥ ꓟꓲ ꓟꓽ ꓟꓲ ꓡꓰ ꓠꓹ ꓟ ꓞꓲꓼ ꓬꓲ ꓫꓸ ꓟꓴ ꓟ ꓟꓽ ꓟꓲ ꓡꓰ ꓠꓹ ꓟ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓣꓳ ꓚꓲ ꓥ꓿ เพราะฉะนั้นเมื่อเราเก่งขึ้น เมื่อเรามีความสามารถขึ้น เราอย่าลืมคุณพ่อคุณแม่หรือคนในครอบครัวเรา ꓠꓬꓲ ꓟꓲ ꓮꓸ ꓠꓬꓲ ꓐꓴ ꓬꓲ ꓟꓹ ꓟ ꓐꓴ ꓔꓯ ꓡꓳꓸ ꓠꓬ ꓕꓯ ꓮꓸ ꓠꓬꓲ ꓬꓲ ꓟꓹ ꓟ ꓠꓬ ꓚꓽ ꓚꓽ ꓐꓯ ꓥꓳ ꓐꓯ ꓠꓬ ꓢꓴ ꓮ ꓡꓲ ꓐꓰ ꓟꓽ ꓐꓲ ꓜꓲꓼˍ ꓟ ꓥ꓿ ꓮꓸ ꓫꓵ ꓪꓴꓸ ꓠꓬꓲ ꓥ ꓐꓯ ꓕꓯ ꓖꓳ ꓓꓱꓽ ꓗꓪ ꓡꓰ ꓠꓲ ꓛꓲ ꓒꓯꓹ ꓡꓰ ꓮꓽ ꓘꓶꓸ ꓟꓽ ꓠꓺꓳ ꓫꓵꓽ ꓥ ꓪ꓿ ꓕꓲ ꓡꓰ ꓔ ꓥ ꓟꓲ ꓬꓲ ꓤ ꓠꓱ ꓔꓯ ꓕꓲ ꓠꓬ ꓛꓲ ꓠꓲꓹ ꓟꓳꓻ ꓓꓵꓽ ꓗꓷ ꓢꓲ ꓠꓲ ꓢꓯꓼ ꓕꓵꓼ ꓩꓴ ꓡ ꓟ ꓮꓽ ꓘꓶꓸ ꓠꓲꓹ ꓗꓪ ꓫꓵꓽ ꓥ꓿ เราดูครอบครัวของอาลีนะครับ ถึงแม้คุณแม่อาจจะมีปัญหาในเรื่องศีรษะ เขาเรียกร่างกายนะครับ แต่คุณแม่ก็มีความมุ่งมานะ มีความพยายามที่ให้ลูกสำเร็จได้ ꓠꓬꓲ ꓟꓲ ꓣꓳ ꓓꓵꓽ ꓙꓽ ꓠꓬꓲ ꓮꓽ ꓐꓽ ꓮ ꓟ ꓕꓲ ꓪꓺꓼ ꓢꓯꓼ ꓕꓵꓼ ꓢꓴ ꓜꓳꓽ ꓟ ꓡꓰ ꓠꓲ ꓕꓲ ꓗꓪ ꓛꓲ ꓞꓳ ꓓꓯ ꓡꓳ ꓫꓵꓽ ꓠꓽ ꓟꓽ ꓟꓳꓻ ꓡ ꓢꓲ ꓟ꓿ มีหลายครอบครัวที่คุณพ่อคุณแม่พยายาม แต่ก็ไม่ค่อยได้สำเร็จมาถึงตอนนี้นะครับ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓴ ꓪꓴ-ꓢ ꓡꓰ ꓮ ꓟ ꓔꓯ ꓢꓯꓼ ꓧꓳꓽ ꓖꓶˍ ꓟ ꓑꓶꓸ ꓓꓴ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓗꓪ ꓥ ꓟꓲ ꓕꓱ ꓡꓱ ꓒꓬꓱꓼ ꓡ ꓝꓲˍ ꓠꓬꓲ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓴ꓿ ขอบคุณพระเจ้าที่พระองค์ทรงให้ความสามารถและความมุ่งมานะกับคุณแม่ ที่ทำให้ลูกสาวสามารถสำเร็จการศึกษาได้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓮꓸ ꓠꓬꓲ ꓠꓴ ꓪꓴꓽ ꓡ ꓟꓴ ꓡ ꓕꓽ ꓢꓷꓸ ꓢꓴ ꓓꓻ ꓢꓴ ꓒꓬꓱꓼ ꓡ ꓕꓽ ꓮꓽ ꓐꓽ ꓖꓶ ꓮꓽ ꓐꓽ ꓥꓳ꓾ ꓮ ꓟ ꓖꓶ ꓮ ꓟ ꓥꓳ꓾ ꓕꓲ ꓡꓲ ꓕꓱ ꓡꓱ ꓠꓲꓹ ꓠꓵˍ ꓟ ꓠꓲꓹ ꓟ ꓠꓽ ꓠꓲ ꓕꓱ ꓡꓱ ꓟꓳꓸ ꓖꓶ ꓠ ꓔ ꓥ꓿ เมื่ออาลีได้เกิดความสำเร็จนะครับ ก็อยากจะให้อาลีกลับไปรักคุณพ่อคุณแม่ ให้ความสำคัญกับคุณพ่อคุณแม่เท่ากัน ꓬꓲ-ꓩꓴ-ꓢꓳ 6 ꓕꓱ 1 ꓝꓲꓸ 3 ꓝꓲꓸ꓿ ในเอเฟซัส บทที่ 6 1 ꓝꓲꓸ ꓗꓪ ꓙꓳ 3 ꓝꓲꓸ꓿ ข้อ 1 ถึงข้อ 3 ꓤ ꓠꓱ ꓤ ꓐꓴ ꓢꓲ ꓒꓽ ꓠꓯꓸꓼ ꓗꓪ ꓠꓴ ꓪꓽ ꓐꓹ ꓐ ꓟꓹ ꓟ ꓔꓯ ꓠ ꓡꓳ꓿ เด็กๆ เอ๋ย จงฟังพ่อแม่ ꓟꓲ ꓠꓯ ꓗꓪ ꓟꓶ ꓤ ꓢꓯꓸ ꓔꓬ ꓪ ꓠꓹ ꓟ เพื่อให้เรามีชีวิตที่ยืนยาว ꓶꓼ ꓤ ꓫꓱꓹ ꓤ ꓙꓳ ꓠꓹ ꓟ เพื่อจะได้รับพระพร ꓮ ꓐ ꓮ ꓟ ꓔꓯ ꓒꓵꓽ ให้เราเชื่อฟังคุณพ่อคุณแม่ ꓮ ꓐ ꓮ ꓟ ꓔꓯ ꓒꓵꓽ ꓐꓯˍ ꓟ ꓠꓬ ꓮ ꓐ ꓮ ꓟ ꓠꓲꓹ ꓟ ꓕꓽ ꓠꓻ ꓡꓰ ꓝꓲ ꓠꓲꓹ ꓟ ꓕꓽ ꓛꓵꓽ ꓡꓰ ꓝꓲ ꓕꓽ ꓫꓸ ꓡꓰ ꓝꓲ ꓐꓯˍ ꓟ ꓥ ꓡꓳ꓿ การเชื่อฟังคุณพ่อคุณแม่คือการไม่ทำให้คุณพ่อคุณแม่เสียใจ ꓖꓳ ꓠꓬꓲ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓧꓪ ꓡꓰˍ ꓟ ꓑꓶꓸ ꓓꓴ ꓪꓴ-ꓢ ꓔꓯ ꓫꓸ ꓟꓴˍ ꓕꓯ ꓮ ꓐ ꓮ ꓟ ꓔꓯ ꓥ ꓟꓲ ꓫꓸ ꓟꓴ ꓐꓯ ꓠꓹ ꓟ ꓕꓽ ꓟꓲ ꓡꓰ ꓝꓲ꓿ เมื่อเราสำเร็จในเรื่องการศึกษา ให้เราขอบคุณพ่อคุณแม่ และขอบคุณพระเจ้า ꓠꓬꓲꓽ ꓘꓶꓽ ꓕꓲ ꓘꓶꓽ ꓗꓪ ꓠꓬ ꓜꓶꓻ ꓗꓪ ꓪꓴꓽ ꓡ ꓟꓴ ꓡ ꓚꓱꓹ꓿ ข้อที่สอง ความก้าวหน้าในชีวิต ꓟꓸ ꓟꓲ ꓚ ꓒ 12 ꓕꓱ 13 ꓝꓲꓸ ꓗꓪ꓿ ปัญญาจารย์บทที่ 12 ข้อ 13 ꓡꓳꓹ ꓬꓰˍ ꓟ ꓕꓲ ꓘꓶꓽ ꓠꓬ ꓕꓱ ꓡꓱ ꓥꓳ꓿ ꓪꓴ-ꓢ ꓔꓯ ꓙꓳ ꓒꓵꓽ ꓬꓲ ꓕꓵꓼ ꓪ ꓔꓯ ꓒꓵꓽ ꓛꓳ꓿ สิ่งสุดท้ายคือจงเชื่อฟังพระเจ้า และจงปฏิบัติตามพระคำของพระเจ้า ꓕꓱ ꓡꓱ ꓬꓰˍ ꓟ ꓠꓬ ꓞꓳ ꓤ ꓕꓲ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓮꓽ ꓘꓶꓸ ꓣꓳ ꓚꓲˍ ꓟ ꓥ ꓡꓳ꓿ สิ่งนี้คือสิ่งที่สำคัญที่สุดในชีวิตของมนุษย์เรา ꓮꓽ ꓠꓱ ꓗꓪ ꓟ ꓢꓳ-ꓡꓳ-ꓟꓳ ꓓ-ꓪꓵ ꓤ ꓢꓳ-ꓡꓳ-ꓟꓳ ꓡꓰ ꓐꓰ ꓢꓷꓸ ꓠꓲꓹ ꓙꓳ ꓫꓵꓽ ꓠꓬ ꓟꓲ ꓠꓯ ꓗꓪ ꓟꓽ ꓙꓳ꓿ ลูกกษัตริย์ของดาวิดคือซาโลโมนั้นเป็นบุคคลที่มีสติปัญญาที่สุด ꓟꓲ ꓠꓯ ꓗꓪ ꓦꓬꓼ ꓡꓯꓼ ꓟꓲ ꓠꓬ ꓙꓵꓻ ꓧꓪ ꓜꓲ ꓡꓰ ꓓꓴ ꓟ ꓥ ꓪ꓿ เป็นบุคคลที่ค้นหาสติปัญญาในโลกนี้จนสำเร็จไปทุกอย่าง ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓬꓲꓼ ꓧꓪꓽ ꓧꓪꓽ ꓔꓯ ꓙꓳ ꓒꓵꓽ ꓪꓴ-ꓢ ꓕꓵꓼ ꓪ ꓔꓯ ꓛꓳˍ ꓟ ꓔꓲ ꓠꓻ ꓐ ꓕꓲ ꓥ ꓐꓷ ꓙꓳ꓿ แต่ซาโลมอนก็รู้จักพระเจ้าและฟังพระเจ้าเป็นอันดับแรก ꓮꓸ ꓓꓲꓽ ꓠꓲꓹ ꓗꓪ ꓫꓵꓸ ꓥ꓿ ꓖꓳ ꓡꓱ ꓗꓹ ꓟ ꓑꓶꓸ ꓓꓴ ꓠꓬꓲꓸ ꓟꓲ ꓣꓳ ꓥ ꓟꓲ ꓜꓶꓻ ꓗꓪ ꓪꓴꓽ ꓡ ꓠꓹ ꓟ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓘꓶꓽ ꓠꓬ ꓪꓴ-ꓢ ꓕꓳ ꓶ ꓡꓰ ꓙꓳˍ ꓠꓬ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓔꓯ ꓠ ꓠꓹ ꓢꓲ ꓬꓲ ꓮ ꓡꓲ ꓬꓲ ꓐꓯ ꓠꓬ ꓪꓴ-ꓢ ꓠꓲꓹ ꓡꓶꓽ ꓔꓯ ꓛꓳ꓿ เพราะฉะนั้นความก้าวหน้าหรือแท้จริงของชีวิตคือการเชื่อฟังพระวจนะของพระเจ้าและปฏิบัติตามพระคำสอนของพระองค์ ꓪꓴ-ꓢ ꓐꓯ ꓘꓶ ꓔꓯ ꓒꓵꓽ ꓛꓳˍ ꓥꓳ ꓐꓯ ꓥꓳ ꓐꓯ ꓠꓬ ꓙꓵꓽ ꓗ ꓐꓯ ꓟꓸ ꓕꓳ ꓶ 28 ꓕꓱ 13 ꓝꓲꓸ ꓗꓪ꓿ ถ้าเราเชื่อฟังในพระวจนะของพระเจ้า ดูในพระธรรมเฉลยธรรมบัญญัติ 28 ꓕꓱ 13 ꓝꓲꓸ บทที่ 28 ข้อ 13 ꓠꓴ ꓪꓽ ꓔꓯ ꓠꓬ ꓞꓳ ꓫꓵꓽ ꓐꓴ ꓠꓯꓸ ꓗꓪ ꓟꓽ ꓗꓷ ꓡꓰ ꓝꓲ꓾ ꓞꓳ ꓫꓵꓽ ꓐꓴ ꓔꓯ ꓙꓵꓽ ꓢꓴ ꓬꓰ ꓝꓲˍ ꓥꓳ ꓙꓳ꓿ เราจะกระทำให้เจ้าเป็นผู้คุมและคนดูแลในชนชาติอื่น ꓖꓳ ꓟ ꓡꓰ ꓟꓽ ꓞꓲ ꓟꓴꓽ ꓖꓪ 92 ꓕꓱ 12 ꓝꓲꓸ ꓗꓪ꓿ ในสดุดีบทที่ 92 92 ꓕꓱ 12 ꓝꓲꓸ ข้อ 12 ꓠꓴ ꓪꓽ ꓔꓯ ꓠꓬ ꓢꓲꓹ ꓪꓯꓼ ꓤ ꓐꓰ ꓔ ꓫꓳ ꓤ ꓡꓰ ꓐꓰ ꓪꓴꓽ ꓡ ꓝꓲˍ ꓥ ꓙꓳ꓿ เราจะทำให้ท่านเหมือนต้นไม้ที่ใหญ่ที่สุด เป็นต้นโพธิ์ที่ใหญ่ที่สุด ꓟꓲ ꓠꓬꓲ ꓞꓳ ꓤ ꓗꓳ ꓡꓳ ꓗꓪ ꓮꓸ ꓓꓲꓽ ꓟꓴˍ ꓟ ꓒꓬꓱꓼ ꓡ ꓝꓲˍ ꓥ ꓐꓯˍ ꓟ ꓬꓲ ꓟꓸ ꓟꓲ ꓥ꓿ เราจะทำให้ท่านเป็นบุคลากรที่สูงกว่าบุคลากรอื่น หรือสูงกว่าชนชาติอื่น ꓕꓱ ꓟ ꓔꓯ ꓟꓳꓸ ꓓꓵꓽ ꓙꓽˍ ꓕꓯ ꓬꓲ-ꓙꓲ ꓟꓵꓽ ꓗꓪ ꓬꓳ-ꓢꓷ ꓔꓯ ꓓꓵꓽ ꓙꓽ ꓛꓲ ꓡ ꓡꓳ꓿ ให้เรานึกถึงในสมัยอียิปต์ โยเซฟ ꓬꓳ-ꓢꓷ ꓠꓬ ꓬꓲ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓪꓴ-ꓢ ꓔꓯ ꓙꓳ ꓒꓵꓽ ꓢꓴ ꓥ ꓟ ꓑꓶꓸ ꓓꓴ ꓬꓲ-ꓙꓲ ꓔꓯ ꓙꓵꓽ ꓢꓴ ꓒꓬꓱꓼ ꓡꓳ꓿ โยเซฟเป็นคนที่บุคลากรที่เชื่อในพระเจ้า ทำให้เขาสามารถดูแลประเทศอียิปต์ได้ ꓠꓬꓲꓸ ꓟꓲ ꓣꓳ ꓥ ꓟꓲ ꓣꓳ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓪꓴꓽ ꓡ ꓠꓹ ꓟ ꓐꓱ ꓟ ꓠꓽ ꓠꓲ ꓪꓴ-ꓢ ꓔꓯ ꓙꓳ ꓒꓵꓽ ꓢꓲ ꓠꓲ ꓪꓴ-ꓢ ꓠꓲꓹ ꓡꓶꓽ ꓗꓪ ꓕꓱ ꓡꓱ ꓛꓳ ꓔꓬ ꓕꓯ ꓣꓳ ꓔꓯ ꓥ ꓟꓲ ꓟꓴˍ ꓟ ꓟꓴ ꓕꓲ ꓗꓪ ꓔꓬ ꓝꓲ ꓡ ꓥꓳ꓿ เพราะฉะนั้นในชีวิตที่สำคัญที่สุดในเรื่องความก้าวหน้าคือการเชื่อฟังพระเจ้า พระเจ้าจะเป็นผู้ที่ยกเราให้สูงกว่าชนชาติอื่น หรือสูงกว่าอะไรอย่างใด ꓜꓶꓻ ꓗꓪ ꓪꓴ-ꓢ ꓔꓯ ꓙꓳ ꓒꓵꓽˍ ꓠꓬ ꓜꓶꓻ ꓥ ꓟꓲ ꓮꓽ ꓫꓵ ꓫꓵ ꓢꓯꓸ ꓔꓬ ꓪ ꓥꓳ꓿ ถ้าเราเชื่อฟังในพระเจ้า ชีวิตเราก็จะยืนยาว ꓟꓴꓽ ꓖꓪ 91 ꓕꓱ 16 ꓝꓲꓸ ꓗꓪ สดุดีข้อ 91 ข้อ 16 ꓙꓲ-ꓫꓬ-ꓢꓴ ꓔꓯ ꓠꓬ ꓥꓪ ꓡꓰ ꓬꓲ ꓔꓯ ꓜꓶꓻ ꓫꓵˍ ꓟ ꓡꓰ ꓠꓲꓹ ꓘꓪ ꓫꓵ ꓡꓰ ꓝꓲˍ ꓥꓳ꓿ ผู้ที่บริสุทธิ์นั้น พระเจ้าจะทรงกระทำให้ผู้นั้นมีชีวิตที่ยืนยาว ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓲꓽ ꓕꓯꓽ ꓢꓲ ꓗꓪ ꓣꓳ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓪꓴꓽ ꓡ ꓠꓹ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓓꓽ ꓪꓴꓸ ꓚꓬꓹ ꓢꓲ ꓪꓴ-ꓢ ꓔꓯ ꓙꓳ ꓒꓵꓽ꓿ เพราะฉะนั้นการดำเนินชีวิตหรือความก้าวหน้าอันดับแรกที่เราต้องคิดถึงคือพระเจ้า ꓜꓶꓻ ꓗꓪ ꓪꓴꓽ ꓡ ꓠꓹ ꓟ ꓠꓬꓲꓽ ꓘꓶꓽ ꓕꓲ ꓘꓶꓽ ꓠꓬ ข้อที่สองในเรื่องของการดำเนินชีวิต ꓙ ꓣꓳꓽ ꓢꓴ ꓬꓲ การถ่อมใจ ꓬ-ꓗꓴ 4 ꓕꓱ 6 ꓝꓲꓸ ꓗꓪ ยากอบ บทที่ 4 ข้อ 6 ꓪꓴ-ꓢ ꓠꓽ ꓠꓲꓹ ꓘꓹ ꓢꓴ ꓔꓯ ꓔꓳꓹ ꓢꓲ ꓠꓲ พระเจ้าทรงต่อต้านผู้ที่โอ้อวด ꓙ ꓣꓳꓽ ꓢꓴ ꓔꓯ ꓠꓬ ꓛꓵꓽ ꓔꓴ ꓩꓴˍ ꓥꓳ꓿ แต่พระเจ้าทรงยกคนที่ถ่อมใจและถ่อมตัว ꓘꓶꓽ ꓘꓹ ꓠꓲꓹ ꓘꓹ ꓟ ꓢꓯꓼ ꓟ ꓑꓴꓽ ꓚꓰꓽˍ ꓟ ꓟꓬꓱ ꓓꓳꓽ ꓧꓪˍ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓡꓰ ꓟꓽ ꓠꓵ꓾ ꓞꓳ ꓤ ꓡꓰ ꓟꓽ ꓠꓵ꓿ ความอวดตัว ความเย่อหยิ่ง หรือยโสนั้น พระเจ้าก็ไม่ต้องการ และมนุษย์ก็ไม่ชอบ ꓪꓴ-ꓢ ꓠꓬ ꓙ ꓣꓳꓽ ꓣꓳꓽ ꓗꓹ ꓢꓴ ꓠꓲꓹ ꓟ ꓠꓴꓽ ꓠꓴꓽ ꓗꓹ ꓢꓴ ꓔꓯ ꓠꓬ ꓛꓵꓽ ꓩꓴ ꓡ ꓕꓽ ꓕꓲ ꓟꓴ ꓛꓵꓽ ꓓꓯ ꓩꓴ ꓡ ꓥꓳ꓿ พระเจ้าทรงยกย่องผู้ที่ถ่อมตัวขึ้น และยกย่องสูงขึ้น ꓟ-ꓘꓳ 1 ꓕꓱ 7 ꓝꓲꓸ ꓗꓪ มาระโก บทที่ 1 ข้อ 7 ꓖꓳ ꓓꓱ ꓔꓲꓹ ꓖꓶ ꓢꓴ ꓬꓳ-ꓦ ꓠꓬ ꓬꓰ-ꓢꓴ ꓛꓲ ꓠꓲ ꓦꓲ ꓚ ꓒꓶꓻ ꓠꓹ ꓟ ꓟꓽ ꓒꓵꓽ꓿ ยอห์นบัพติศมานั้นไม่มีค่าพอที่จะไปแกะเชือกรองเท้าของพระเยซูคริสต์ ꓬꓲ ꓠꓬ ꓮꓽ ꓘꓶꓸ ꓵ ꓙꓽ ꓣꓳˍ ꓡꓳ꓿ เป็นบุคลากรที่ถ่อมใจมาก ꓖꓳ ꓕꓯ ꓬꓰ-ꓢꓴ ꓡꓰ ꓐꓯ ꓖꓶˍ ꓟ ꓠꓬ พระเยซูคริสต์บอกว่า ꓡꓴꓽ ꓘꓹ 7 ꓕꓱ 28 ꓝꓲꓸ ꓗꓪ ลูกาบทที่ 27 ꓜꓽ ꓟꓶ ꓜꓽ ꓡꓰ ꓦꓵꓻ ꓔ ꓟ ꓞꓳ ꓑ ꓙꓽ ꓗꓳ ꓡꓳ ꓗꓪ ꓠꓬ ꓬꓳ-ꓦ ꓔꓯ ꓢꓲ ꓪꓴꓽ ꓢꓴ ꓟꓽ ꓙꓳ꓿ ในบรรดาผู้ที่เกิดจากท้องคุณพ่อคุณแม่ ยอห์นเป็นผู้ที่ใหญ่ที่สุด ꓞꓳ ꓑ ꓙꓽ ꓥ ꓔ ꓑꓳꓸ ꓠꓬ ꓜꓽ ꓟꓶ ꓜꓽ ꓡꓰ ꓦꓵꓻ ꓔꓳ ꓫꓬꓼ ꓓꓰꓽ ꓥꓳ꓿ ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓬꓳ-ꓦ ꓗꓳ ꓓꓵ ꓔꓲꓹ ꓖꓶ ꓢꓴ ꓬꓳ-ꓦ ꓠꓬ ꓮꓽ ꓙꓵ ꓕꓯꓽ ꓢꓲ ꓟ ꓮꓽ ꓙꓵ ꓪꓴꓸ ꓓꓵ ꓗꓪ ꓟ ꓠ ꓐꓽ ꓕꓲ ꓥ ꓪ ꓙꓳ꓿ ผู้ชายทุกคนก็เกิดจากแม่ แต่ว่ายอห์นนั้นเป็นบุคลากรที่ใหญ่ที่สุดในบรรดาผู้ชาย ꓮꓸ ꓫꓵ ꓪꓴꓸ ꓠꓬꓲ ꓕꓱ ꓡꓰ ꓗꓷ ꓡꓰˍ ꓡ꓿ ทำไมถึงเป็นอย่างนี้ ꓬꓲ ꓠꓬ ꓛꓲ ꓠꓲ ꓦꓲ ꓚ ꓥ ꓟꓲ ꓒꓶꓻ ꓟꓽ ꓒꓵꓽ ꓐꓰ ꓵ ꓙꓽ ꓣꓳˍ ꓟ ꓠꓲꓹ ꓟ ꓑꓶꓸ ꓓꓴ ꓪꓴ-ꓢ ꓡꓰ ꓛꓵꓽ ꓓꓯ ꓩꓴ ꓡ ꓟ ꓬꓲ ꓟꓸ ꓟꓲꓽ ꓥ ꓡꓳ꓿ เพราะยอห์นเป็นบุคลากรที่ถ่อมใจมาก เขาคิดว่าเขาไม่มีค่าพอที่จะแกะเชือกรองเท้าของพระเยซูคริสต์ พระเจ้าจึงยกยอห์นขึ้น ꓮꓽ ꓠꓱ ꓓ-ꓠꓲ-ꓡꓲ ꓬꓲ ꓛꓳꓽ ꓒꓯꓹ ꓐꓴ ꓫꓬꓼ-ꓓ-ꓘꓶ꓾ ꓟꓲ-ꓢ-ꓘꓶ꓾ ꓮ-ꓐꓲ-ꓠꓲ-ꓖꓳ ꓐꓴ สมัยก่อนเพื่อนของดาเนียล ꓬꓲ ꓪꓽ ꓔꓯ ꓠꓬ ꓐ-ꓐꓲ-ꓡꓶ ꓗꓴꓷꓼ ꓗꓪ ꓗꓴꓷꓼ ꓫꓴ ꓔꓯ ꓙꓵꓽ ꓢꓴ ꓬꓰ ꓝꓲˍ ꓡꓳ꓿ เป็นบุคลากรที่พระเจ้าให้ควบคุมในประเทศบาบิโลน ꓖꓳ ꓕꓯ ꓐ-ꓐꓲ-ꓡꓶ ꓡ ꓞꓳ ꓠꓬ ꓔ ꓑ ꓕꓯ ꓢꓴ ꓡ ꓢꓲ ꓠꓲ ꓥꓪ ꓠꓴꓽ ꓔꓯ ꓙꓵꓽ ꓡ ꓟ ꓗꓪ ꓟꓽ ꓧꓳꓹ ꓕꓱ ꓟ ꓔꓯ ꓥꓸ ꓩꓴ ꓠꓴ ꓥ ꓟꓯꓼ ꓢꓲ ꓠꓲ ꓗꓳꓽ ꓟꓽ ꓫꓬꓹ ꓢꓲ ꓠꓲ ꓚꓴꓽ ꓬꓲꓹ ꓓꓶꓽ ꓢꓲ ꓠꓲ ꓫꓵꓻ ꓐꓬꓱꓽ ꓔꓯ ꓪꓴꓸ ꓓꓵ ꓕꓵꓼ ꓝꓲ ꓢꓲ ꓠꓲ ꓟꓽ ꓕꓵꓼ ꓢꓴ ꓔꓯ ꓮꓸ ꓔꓳꓸ ꓛꓳ ꓙ ꓟꓴ ꓥ꓿ บาบิโลนไม่อยากอยู่ใต้การบังคับหรือการดูแลของเหล่าเพื่อนของดาวิด ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓪꓴ-ꓢ ꓡꓰ ꓬꓲ ꓔꓯ ꓚꓱꓹ ꓓꓳ ꓡ ꓢꓲ ꓮꓸ ꓔꓳꓸ ꓐꓱꓻ ꓗꓪ ꓐꓰ ꓚꓱꓹ ꓓꓳ ꓡꓳ꓿ เขาอยากจะทำลายคนที่ดูแลหรือควบคุมของบาบิโลนผู้ที่เป็นเพื่อนของดาวิดสามคน แต่เขาไม่สามารถทำได้ ꓖꓳ ꓕꓯ ꓪ ꓜꓲ ꓪꓴꓽˍ ꓟ ꓗꓴꓷꓼ ꓫꓴ ꓙꓵꓽ ꓢꓴ ꓒꓬꓱꓼ ꓡ꓿ ยิ่งเขาอยากทำอะไรเท่าไหร่ การดูแลของเพื่อนของดาวิดนั้นก็ดีขึ้น ทำให้ประเทศเจริญขึ้น ꓮ ꓟꓶ ꓣꓳꓽ ꓔꓯ ꓥ ꓟꓲ ꓕꓱ ꓡꓱ ꓥꓳ꓿ ꓮ ꓪꓴꓽ ꓓꓻˍ ꓟ ꓟꓲꓽ ꓙꓲˍ ꓟ ꓟꓲꓽ ꓮꓽ ꓙꓵ ꓓꓵꓽ ꓗꓪ ꓓꓻ ꓓꓻ ꓗ ꓡ ꓕꓽ ꓠꓽ ꓠꓲ เราก็เหมือนกัน ถ้าเราเก่งในหน้าที่การงาน ꓠꓬ ꓢꓶꓽ ꓠꓻ ꓢꓴ ꓟ ꓟꓬ ꓜꓲꓼ ꓔꓳꓹ ꓢꓴ ꓟ ꓠꓬ ꓓꓪ ꓖꓼ ꓡ ꓕꓲ ꓖꓼ ꓥꓳ꓿ มีหลายคนที่อิจฉาเรา ꓖꓳ ꓡꓱ ꓥ ꓟꓲ ꓪꓴ-ꓢ ꓔꓯ ꓓꓽ ꓪꓴꓸ ꓣꓴ ꓔ ꓕꓯ แต่เมื่อเราเชื่อและรับในพระเจ้าเป็นลำดับแรก ꓢꓴ ꓠꓬ ꓖꓳ ꓡꓰ ꓖꓳ ꓖꓳ ꓞꓰꓻ ꓟꓽ ꓓ꓿ ไม่มีใครสามารถทำลายเราได้ ꓪꓴ-ꓢ ꓠꓲ ꓛꓵꓽ ꓔꓴˍ ꓕꓯ ꓠꓬ ꓞꓳ ꓤ ꓠꓲ ꓖꓳ ꓡꓳ ꓟꓽ ꓓ꓿ เมื่อพระเจ้าทรงยกเรา ไม่มีใครสามารถทำให้เราลงได้ ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓬꓲꓽ ꓟ ꓕꓲ ꓟ ꓜꓶꓻ ꓗꓪ ꓜꓶꓻ ꓗꓪ ꓪꓴꓽ ꓡ ꓠꓹ ꓟ ꓠꓬ ꓙ ꓣꓳꓽˍ ꓟ ꓕꓲ ꓟ ꓥ ꓪ꓿ เพราะฉะนั้นในการดำเนินชีวิตอันดับแรกที่สำคัญที่สุดคือการถ่อมใจ ꓢ ꓘꓶꓸ ꓕꓲ ꓘꓶꓽ ꓗꓪ ข้อที่สาม ꓟꓲꓽ ꓑꓶꓸ ꓮꓽ ꓙꓵ ꓠꓬ ꓟꓽ ꓮꓸ ꓫꓵ ꓟꓽ ꓬꓰ ꓕꓽ ꓡꓰ ꓪꓴ-ꓢ ꓔꓯ ꓟꓶꓸ ꓕꓯ ꓓꓽ ꓪꓴꓸ ꓡꓯꓼ ꓙꓱ꓿ การงานทุกอย่างให้เรามอบไว้กับพระเจ้า เป็นอันดับแรก ꓟꓴꓽ ꓖꓪ 37 ꓕꓱ 5 ꓝꓲꓸ ꓗꓪ สดุดี บทที่ 37 ข้อ 5 ꓠꓴ ꓚꓴꓽ ꓬꓲꓹ ꓓꓶꓽ ꓔ ꓟ ꓮꓽ ꓙꓵ ꓬꓲꓻ ꓧꓳꓽ ꓧꓪꓽ ꓔꓯ ꓡꓯꓼ ꓙꓱ ꓖꓶ꓿ จงให้ความคิดของเจ้าทุกอย่างถวายให้กับพระเจ้า ꓪꓴ-ꓢ ꓡꓰ ꓠꓴ ꓐꓱ ꓶ ꓒꓬꓱꓼ ꓡ ꓝꓲˍ ꓥꓳ꓿ พระเจ้าจะเป็นผู้กระทำให้สำเร็จ ꓥꓳ꓿ ꓳꓸ ꓟ ꓔꓯ ꓓꓵꓽ ꓙꓽˍ ꓕꓽ ꓮ ꓟꓶ ꓮꓸ ꓠꓬꓲ ꓥ ꓟꓲ ꓕꓱ ꓡꓱ ꓥꓳ꓿ ꓮ ꓟꓶ ꓠꓬ ꓮꓸ ꓫꓵ ꓟꓲꓽ ꓬꓰ ꓓꓴ ꓥ ꓐꓯ ꓓꓴ ꓟ ꓟꓲꓽ ꓢ ꓟꓽ ꓓꓴ ꓟ ꓕꓱ ꓡꓱ ꓩꓴ ꓔꓬ ꓥꓳ꓿ ꓟꓽ ꓖꓳ ꓟ ꓡꓰ ꓐꓰ ꓠꓬꓲꓸ ꓟꓲ ꓕꓱ ꓗꓪ ꓜꓲꓼ ꓓꓴ ꓬꓰ ꓢꓲ ꓪꓴ-ꓢ ꓔꓯ ꓐꓹ ꓐ ꓪꓴ-ꓢ ꓳ꓾ ꓥꓪ ꓟꓲꓽ ꓕꓱ ꓡꓱ ꓬꓰ ꓠ ꓔ ꓟ ꓑꓶꓸ ꓓꓴ ꓠꓴ ꓠꓲ ꓥꓪ ꓠꓴꓽ ꓐꓱ ꓶ ꓚꓬꓹ ꓙ ꓡꓯ꓾ ꓥꓪ ꓠꓴꓽ ꓔꓯ ꓢꓪꓸ ꓙ ꓡꓯ ꓐꓯˍ ꓟ ꓪꓴ-ꓢ ꓔꓯ ꓕꓱ ꓡꓱ ꓡꓯꓼ ꓙꓱ ꓩꓴ꓿ ที่วันนี้อาลีมาอยู่ที่นี่นะครับ เราทุกคนมาร่วมชุมนุมเพื่อจะมาขอกับพระเจ้า ให้หน้าที่การงานหรือความเป็นอยู่ชีวิตของอาลีดีขึ้น ꓪꓴ-ꓢ ꓔꓯ ꓡꓯꓼ ꓙꓱˍ ꓕꓯ ꓪꓴ-ꓢ ꓡꓰ ꓠꓴ ꓐꓱ ꓶ ꓬꓲ ꓚꓱꓹ ꓫꓬꓹ ꓖꓶ ꓡ ꓥꓳ꓿ เมื่อเราถวายให้กับพระเจ้า หรือมอบหน้าที่ให้กับพระเจ้า พระเจ้าจะเป็นผู้ที่นำทางเรา ꓝꓮꓲ ꓕꓲ ꓘꓶꓽ ꓟ ꓠꓽ ꓠꓲ ꓪꓴꓸ ꓡꓰ ꓢꓯꓼ ꓖꓶ ꓠꓲꓹ ꓫꓸ꓿ ꓮ ꓟꓶ ꓮꓸ ꓠꓬꓲ ꓥ ꓟꓲ ꓚꓽ ꓚꓽ ꓐꓯ ꓥꓳ ꓐꓯ ꓠꓬ ꓕꓲ ꓟ ꓔꓵꓸ ꓔꓲꓸ ꓖꓶ ꓟꓳꓽ ꓬꓰ ꓓꓴ ꓟꓽ ꓥ꓿ อาลีก็เป็นบุคลากรคนเดียวนะครับ ꓮ ꓡꓲ ꓥ ꓟꓲ ꓬꓲ ꓗꓳꓸ ꓓꓽ ꓔꓲ ꓙꓳ ꓪ ꓐꓷˍ ꓥꓳ꓿ แต่เชื่อว่าจะมีคู่พระพรคู่ชีวิต ꓳꓸ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓪꓽ ꓘꓴ ꓢꓲ ꓠꓲ ꓪꓴ-ꓢ ꓔꓯ ꓶꓻ ꓓꓰꓽ ꓢꓲ ꓠꓲ ꓪꓴ-ꓢ ꓠꓲ ꓥꓪ ꓐꓱ ꓶ ꓚꓱꓹ ꓔ ꓟ ꓠꓬ ꓮ ꓡꓲ ꓕꓲ ꓣꓳ ꓥ ꓡ ꓐꓯˍ ꓟ ꓪꓴ-ꓢ ꓔꓯ ꓓꓽ ꓪꓴꓸ ꓡꓯꓼ ꓙꓱ꓿ ให้ขอพระเจ้าและหาในพระเจ้า แล้วพระเจ้าจะเป็นผู้ที่ประทานให้กับน้อง ꓟꓴꓽ ꓖꓪ ꓕꓳ ꓶ 88 ꓕꓱ 6 ꓝꓲꓸ ꓗꓪ สดุดี บทที่ 86 ข้อ 6 ꓪꓴ-ꓢ ꓡꓰ ꓞꓳ ꓔꓲꓸ ꓪꓽ ꓔꓲꓸ ꓔꓯ พระเจ้าให้คนที่อยู่คนเดียว ꓬꓲ ꓜꓱꓻ ꓒꓬꓱꓼ ꓡ ꓝꓲˍ ꓥ꓾ ꓦꓲ ꓙꓳ ꓗꓪ ꓙꓳ ꓡ ꓝꓲˍ ꓥ ꓙꓳ꓿ ให้เป็นคู่และให้มีครอบครัว ꓖꓳ ꓡꓱ ꓥ ꓟ ꓑꓶꓸ ꓓꓴ ꓣꓳ ꓜꓶꓻ ꓗꓪ ꓗꓹ ꓛꓲˍ ꓟ ꓦꓲ ꓘꓴꓽ ꓢꓲ ꓡꓲ ꓟ ꓦꓲ ꓘꓴꓽ ꓒꓬꓱꓼ ꓡ ꓠꓹ ꓟ ꓐꓱ ꓶ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓓꓽ ꓪꓴꓸ ꓡꓯꓼ ꓙꓱ꓿ เพราะฉะนั้นในครอบครัว เรื่องสันติสุข เรื่องความสุขในครอบครัวนั้น ให้คิดถึงพระเจ้าและมอบให้กับพระเจ้าเป็นอันดับแรก ꓝꓮꓲ ꓕꓲ ꓘꓶꓽ ꓡꓲ ꓘꓶꓽ ꓕꓲ ꓘꓶꓽ ꓗꓪ ข้อที่สี่ ꓠꓬꓲꓸ ꓟꓲ ꓟꓲ ꓠꓯ ꓕꓱ ꓟ ꓠꓯꓸꓼ ꓗꓪ ꓠꓴ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓗꓹ ꓛꓲ ꓙꓳ ꓢ ꓚꓱꓹ ꓜꓽ ꓐꓳ ꓓꓳ ꓐꓳ ꓚꓱꓹ ꓓꓻ ꓒ ꓓꓻ ꓟ ꓒꓬꓱꓼ ꓡ ꓚꓱꓹ ꓟ ꓠꓬ ꓠꓲ ꓬꓲ ꓪꓴꓸ ꓕꓲ ꓟ ꓟ ꓠꓽ ꓠꓲ ꓕꓱ ꓗꓪ ꓠꓽ ꓟꓲ ꓟꓯꓼ ꓡꓶ ꓘꓶꓻ ꓕꓳ ꓶ 3 ꓕꓱ 9 ꓝꓲꓸ 10 ꓝꓲꓸ ꓗꓪ อยากเป็นคนที่มั่งมีในชีวิต อยากเป็นผู้ที่สำเร็จในชีวิต ꓞꓲ ꓐꓱ ꓕꓲ ꓐꓱ ꓟ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓜꓶꓸ ꓜꓶꓸ ꓔꓲ ꓖꓶ ꓕꓽ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓡꓲꓸ ꓖꓶ ꓕꓽ ꓠꓬ ꓠꓴ ꓜꓶꓻ ꓠꓯꓸꓼ ꓗꓪ ꓣꓱꓽ ꓖꓴ ꓟꓽ ꓓ ꓓ ꓠꓴ ꓜꓶꓻ ꓗꓪ ꓒꓬꓱꓼ ꓡ ꓥꓳ꓿ ในพระธรรมมาระคีเขียนชัดเจนว่า ถ้าเราถวายสิบลดให้กับพระเจ้า พระเจ้าจะทรงอวยพรเราอย่างล้นหลาม ꓕꓱ ꓟ ꓠꓬ ꓣꓳ ꓧꓪꓽ ꓖꓳ ꓓꓱ ꓗꓪ ꓜꓽ ꓢ ꓔꓬ ꓢ ꓠꓹ ꓟ ꓬꓲ ꓚꓱꓹ ꓥ꓿ นี่เป็นทางที่พระเจ้าปูให้เราในเรื่องความเป็นอยู่ในชีวิต ꓖꓳ ꓟ ꓕꓯꓽ ꓢꓲ ꓗꓪ ꓝꓮꓲ ꓐꓯ ꓠꓲꓹ ꓫꓸ ꓟ ꓠꓬ ꓐꓹ ꓐ ꓟꓹ ꓟ ꓔꓯ ꓠꓲꓹ ꓟ ꓟꓽ ꓫꓸ ꓡꓰ ꓝꓲˍ ꓟ ꓠꓬ สิ่งที่ไม่ทำให้คุณพ่อคุณแม่เสียใจ ꓠꓴ ꓜꓶꓻ ꓗꓪ ꓐꓳ ꓡ ꓓꓴ ทำให้ชีวิตก้าวหน้า ꓠꓴ ꓜꓶꓻ ꓗꓪ ꓢꓲ ꓡꓲ ꓔꓬ ꓪ ꓓꓴ ให้ชีวิตมีสันติสุข ꓜꓶꓻ ꓫꓵ ꓟꓯꓼ ꓫꓵ ꓓꓴ ให้ชีวิตมีอายุยืนยาว ꓥ ꓪ꓿ 1 ꓕꓲ-ꓟꓳ-ꓕꓲ-ꓪꓴ ꓕꓳ ꓶ 5 ꓕꓱ 4 ꓝꓲꓸ ꓗꓪ ในพระธรรม 1 ทิโมธี ข้อ 4 ข้อ 5 ꓮ ꓑ ꓮꓸ ꓬꓯꓼ ꓙꓳ ꓢꓴ ꓠꓬ ꓡꓲꓸ ꓑꓸ ꓡꓲꓸ ꓟ ꓐꓴ ꓠꓬ ꓮ ꓑ ꓮꓸ ꓬꓯꓼ ꓔꓯ ꓦꓵꓻ ꓚꓱꓹ ꓖꓶ ꓝꓲ ꓙꓳ꓿ คุณปู่คุณทวดที่เรามีนะครับ ก็ให้เรามีลูกหลานให้ท่านชื่นชม ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓟꓲ ꓠꓯ ꓗꓪ ꓡ ꓞꓳ ꓢꓯꓸ ꓔꓬ ꓟ ꓠꓬ ꓮ ꓟ ꓠꓬ ꓣꓳ ꓔꓯ ꓚꓳ ꓩꓴ ꓝꓮꓲ ꓠꓬ ꓣꓳ ꓪꓴꓽ ꓡ ꓕꓯ ꓠꓬ ꓮ ꓟ ꓔꓯ ꓚꓳ ꓩꓴ ꓕꓱ ꓡꓱ ꓚꓱꓹ ꓡꓯꓽ ꓘꓳ ꓠꓹ ꓟ ꓥ ꓪ꓿ ครอบครัวในโลกนี้นะครับ แม่เป็นผู้ดูแลเรา และเราก็จะเป็นผู้ดูแลแม่ตอบแทน ꓖꓳ ꓡꓱ ꓠꓬꓲ ꓠꓬꓲꓸ ꓟꓲ ꓢꓷꓸ ꓠꓲꓹ ꓢꓳ ꓧꓪꓸ ꓡꓰ ꓢꓲ ꓪꓴ-ꓢ ꓔꓯ ꓟꓲ ꓓꓳꓽ ꓖꓶˍ ꓟ ꓦꓬꓼ ꓠꓬꓲ ꓕꓱ ꓟ ꓗꓪ เมื่อเราสำเร็จการศึกษาและมอบเกียรติให้กับพระเจ้า ꓬꓲ ꓪꓴꓸ ꓠꓻ ꓐ ꓕꓲ ꓠꓬ ꓪꓴ-ꓢ ꓔꓯ ꓓꓵꓽ ꓙ ꓦ꓿ สิ่งแรกให้เราคิดถึงพระเจ้าเป็นอันดับแรก ꓠꓻ ꓐ ꓠꓬꓲꓽ ꓠꓬ ꓮꓽ ꓐꓽ ꓮ ꓟ ꓔꓯ꓿ อย่างที่สองให้คิดถึงคุณพ่อคุณแม่ ꓠꓻ ꓐ ꓢ ꓠꓬ ꓙ ꓣꓳꓽˍ ꓟ ꓠꓲꓹ ꓟ ꓙꓳ ꓝꓲ꓿ สิ่งที่สามคือให้เราถ่อมใจและถ่อมตัว ꓠꓻ ꓐ ꓡꓲ ꓠꓬ ꓮꓸ ꓫꓵ ꓟꓲꓽ ꓑꓶꓸ ꓙꓳ ꓡ ꓥ ꓟꓲ ꓪꓴ-ꓢ ꓔꓯ ꓟꓶꓸ ꓕꓯ ꓪꓽ ꓪꓴꓽ ꓘꓳ꓿ อันดับสี่เรามีงานการอะไรก็ตาม สิ่งแรกที่เราคิดถึงคือการคิดถึงพระเจ้า ꓕꓱ ꓟꓬ ꓫꓵꓽ ꓣꓳꓽ ꓠꓯꓸꓼ ꓗꓪ ꓙꓳˍ ꓕꓯ ทั้งหมดนี้เมื่อเรามีอยู่ในข้างใน ꓢꓳ ꓙꓳꓽ ꓘꓪ ꓗꓪ ꓟꓽ ꓗꓷ ꓡꓰ꓿ เราจะไม่อยู่ภายใต้ของใคร ꓢꓳ ꓓꓯꓽ ꓢ ꓔꓲ ꓟꓴ ꓡ ꓥꓳ꓿ เราจะผู้ที่อยู่ข้างบนและอยู่สูง ꓠꓬꓲꓸ ꓟꓲ ꓢꓯꓼ ꓖꓶ ꓡꓯꓽ ꓘꓳ ꓠꓲꓹ ꓫꓵˍ ꓟ ꓟꓸ ꓟꓲ ꓕꓱ ꓗꓪ ꓛꓲ ꓥ ꓪ꓿ ก็ขอบคุณพระเจ้าและพระคำของพระเจ้าก็มีแค่นี้นะครับวันนี้